Before the foreign courts of Jackson stands not a man in chains, but a lion in shackles, Veerapanya Kattabrahmana. An Indian king, Yellappa, sells his own soil, his own people, for the silver of the British. Kattabrahmana's voice roars not just in anger, but in the anguish of the wounded motherland. ఒరేయ్ జాక్సన్ దొరా, ఎందుకు కట్టాలిరా శిస్తు? నారు పోసావా, నీరు పెట్టావా, కోత కోసావా, కుప్పలుచ్చావా? కష్టజీవుల ముష్టి మెతుకులు తినే తెల్ల కుక్క. అరే ఎల్లప్ప, వీరులను వంచావు, ప్రత్యర్థులతో చేతులు కలిపావు. మనమిద్దరం ఏకమాతా జనితులమే కదా. కానీ ఇతడు నిన్న వచ్చాడు, నేడు ఉంటాడు, రేపు పోతాడు అన్న చందంగా ఉన్నాడు. వారి తుపాకీ బలాన్ని చూసి బెదరవద్దు, వారి మోచేతి నీళ్లు త్రాగవద్దు. నా మాటలు, నా హితము కేవలం నీకు మాత్రమే కాదు, మన వలె సింహాల వలె పుట్టి నేడు కుక్కల వలె తోకలు జాడింప తయారైన మూర్ఖులందరికీ ఇచ్చి, మానాభిమానాలను వదిలినటువంటి దుర్మార్గులందరికీ ఇచ్చి అని గాండ్రించి ఉమ్మేస్తున్నాను. మూర్ఖుడా జాక్సన్ దొర, భారతదేశములను పౌరులము మేము. విజ్ఞానం, వేదాంతం విశ్వానికి వెదజల్లి కీర్తిగాంచినది ఈ దేశం. నా దేశ ప్రజలు ప్రతిభా సంపన్నులు, పౌరుషానికి ప్రతినిధులు. కానీ నీవు వ్యాపారార్థమై మా దేశానికి వచ్చి నేడు నక్కవలే తోకలాడించ తయారయ్యావు. Bow before the crown and be spared, he says, but Kattabrahmana's head has never known the weight of chains. His words cut sharper than any sword. నా తల్లి వినవలసింది ఈ మాట. ఆమె ఎంతో వృద్ధురాలైనా ఒక్కసారిగా నీ మీద పడి ఉండేది. ఇప్పుడు నా తమ్ముడి చెవిని పడవలసింది ఈ మాట. అతని ఒక్క వ్రేటున నీ తల ఎగిరి సీమకు ఎగిరి పడేది. లేక మా అర్ధాంగి మాత్రం ఇక్కడ ఉన్నా ఆమె నిశ్చయముగా నిన్ను దహించి ఉండేది. కాని ఇక్కడో మూర్ఖులు, నికృష్టులు, నీతి లేని కామపురుషులు, అసూయాపరులైన జాతి ద్రోహులు అందరూ సమకూడడంతో మేకవన్న పులివై నువ్వు మానాభిమానాలు లేక ఇలా నా ఎదుట జీవోత్సవమై నిల్చొని ఉన్నావు. దేశమాత, ఈ కళంకము నీకా నాకా? అరే ఎల్లప్ప, నాకా ఉరిపడుతుంది, నా పేరు నిలుస్తుంది. ఇక నీ కథో చరిత్రే చాటుతుంది పో. The gallows await beneath the tamarind tree. As the nose tightens, Kattabrahmana's voice echoes through history. వదిలిపెట్టండి. వీర యోధులకు ఉరికంబము పూలపాన్పు వంటిది. ఆనాడు యుద్ధ భూమిలో ఎందరో నేల కొరిగిన భారతీయులతో పాటు నేను కూడా స్వర్గాన్ని పొందవలసింది. పోరు భూమి నుండి పారపోయినందుకు గాను ఇది నాకు సరి అయిన మన్నన. తమ్ముడు అజేయ సింహమా, ఈ తుది ఘడియల్లో నిన్ను చూడ నాకు మిక్కిలి ఆశగా ఉన్నది. పరమ పావని భరతమాత, నిన్ను విడిచి వెళుతున్నాననే నా ఆవేదన. రేపటి రోజున ఎందరో దేశభక్తులు నీ దాస్య శృంఖలాలను ఛేదింప తరలి వస్తారు, నీ ఖ్యాతిని వర్ధిల్లజేస్తారు. ఇదే నా నిరంతర వాంఛ. జై కార్తికేయ, జై భరతమాత, జై భరతమాత, జై భరతమాత.